위더기는 너 증명할 필요 없는 틀린 사실들로 기층까지 제기를 인터넷 뱉어요. 그 사이 우리 어쩌면 무서운 건지 몰라. 그 사이 우리 어쩌면 사실 무서운 건지도 모르겠지만서도 작은 사실이 도구가 왔나요? 난 도저히 모르겠어. 이제 말 세상 밖에 다 토해놓으면 양치 바른 곳에다가만 물어보면 언젠가 가자 지쳐 쓰러질 거예요. 그렇고 말고 그럼 난 방으로 돌아가 만나기 전처럼 혼자 1 더하기는 2고 2 더하기는 5 2 더하기는 3이요 3 더하기 3은 입을 떠나간 말이 대체 어디까지 가는지 나는 초를 세고 있었다. 하나 둘 하고 또 하나 둘 하고 또 하나 둘 그 말에 총을 물고 설레기를 울며 어디 가도 또 걸어만 다닌다. 다그닥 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 너는 마치 웹툰의 무비한 장면처럼 빛이 가득할 때까지 문을 못 잡고 나는 모래 사러 종이 되었었던 뒤로 괜히 돌릴 때기만 나고 안쓰러워하게 되고 또 안쓰러워만 하게 되고 그건 노린 게구나. 그걸 노린 게구나. 자, 해가 뜰 때까지 내 상처가 물 때까지 우리 같이 토토토토토로토토토토로토토토토